อนนี่ คิดถึงแอนนี่จังเลย ลมเนี่ยปิดได้บ่ หัวฟูกว่าน่ะ คิดถึงแอนนี่จังเลย แอบ แอบอีกแล้ว แม่ แอนนี่ส้มตำไหม อันนี้ไหน อันนี้เราบ่ ฮะ ให้เพิ่นเอาไก่มาเบิดโตอยู่บ่นี่ แอนนี่อะ ไก่อีหยังก่อน บอกให้แอนนี่เอาไว้ ไก่นุ่มละมุนลิ้น โอ๊ย แอนนี่เอาไก่นุ่มละมุนลิ้นไปให้พี่อุ้ยหน่อย แม่บ่มาจักเทื่อ เอาไว้ให้แน่เด้อ เร็วเด้อ เอาก่อนไว้กินก่อน เดี๋ยวซื้อ เอาไปทุกคนก่อนครับ ไปซื้อกิน พี่อุ้ยด้วยขอบคุณครับ ติดตามแอนนี่ละ เอากี่ตัวแม่ แอนนี่บอก ฮะ เอาจักตัว โอ้ย คนละตัวสองตัว เป็นบ้าบ่ เอาสามคนเนี่ย เอาจักสองตัวพอ มันโตใหญ่เด้ มันเบิดโตเต็มโตได้กิน แอนนี่เอาไว้สองตัวไว้ให้พี่อุ้ยกับแม่ แม่เพน แม่ติ๊กด้วย โอ้ย สองตัว หวานๆเนี่ยคุณนายดักไล่ นี่สิกินหลอดเฮ็ดหยัง บอกเอา แม่เพนเนี่ยเขาบอกเห็นปะ ใคร ไก่หมุนละมุนลิ้น เออ พี่ยิ้มยิ้ม ไก่หมิ่นละมุนลุ้น ไก่หมุนละมุนลิ้น ไก่หมุนละมุนลิ้น 50 ตัว ที่ ที่โรงละคร โอ้ย กะบ่แม่นเขาเจ้ากินเบิดแล้วบ่พี่น้อง หมู่ข่อยก็เลยได้มากินไก่ย่าง ข่อยก็เลยได้กินไก่สวนกวาง มันบ้าน้องนาวไว้ให้เมียเหรอ บานาน่าเอาไว้ให้ อีกก็ได้อีก บานาน่าเอาไว้ให้แม่เหรอแอล คิดถึงพี่บ่าวบ่ว่าซั่น ว้าย ผู้ใดล่ะนั่น เออ พี่นุ๊ก พี่นุ๊ก FC เรานี่แหละ เหรอ โอ้ย บ่คิดฮอดจังได๋ ส่วนอัน อุ้ย อ้ายมาแต่มื้อเช้าพุ้น ตีนเดียวนะ ใช่ปะ ไก่ แม่เพนสวยขึ้น เอาไก่สองตัวคือมีตีนเดียว ไปถามเพิ่น ไก่ตัวเดียวมีตีนสอง แม่เพนสวยขึ้น ขอบคุณค่ะ กำลังสิเสิร์ฟตรง เจมิ่งกำลังกินข้าวอยู่กันเนอะ เจมิ่งกำลังกินข้าวอยู่โรงละคร หากบ่มีอ้าย ปลาช่อนขอโทษ เคยเจอกันไหม เลิศ ก็เปิดขวด เลิศ แดดเดียวสองแดด เดียว แดดเดียว แดดเดียวจ้ะ แดดเดียว เออ ก็ฮ้อนแท้ อย่ากินคำใหญ่ว่าซั่นเพิ่นว่า มีโอกาสสิแวะไปเที่ยวทุกคนเดินได้เลยครับ ฮ้อน อุ๊ย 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 เคยเห็น อร่อยมาก คนยโสหิวข้าวปะ ออมไง ยังไม่มีค่ะเดือนนี้ อุดรว่าหิวข้าวคือหิวข้าว เดี๋ยโสวางไหน หิวข้าวกับหิวข้าว ฮะ หิวข้าวกับหิวข้าว อุบลเดียว อ่ะ บ่ฮู้ บ่ได้อยู่อุบล เอา ว่าไหม อุบลวางไหน ไอ้หิวข้าว หิวข้าวบ่ หิวข้าว โอ้ หิวข้าว บ่แม่น ศรีสะเกษหิวข้าว โอ้ ไม่ใช่ ไม่ใช่ อะไรวะ เอา เอาก็น้ำหน่อยค่ะ ก็อีกกี่ค่ะ ฮะ ตำยังอ่ะ ตำปลา เอ้ย ตำธรรมดา โอ้ย ก็น้ำหน่อยแท้ แม่งหน่อย ก็เป็นอีมันยังเพ่นกินด้วย บ่ ลองกินเบิ่ง ตำปูปลาร้า คือบ่แม่น โอ้ย บ่ได้ เออ เออ ทอดหมูฮ้อน แม่เพนขาค่ะ บ่เสียงหวนๆ มีดอกน้ำลายไหลว่าซั่นเพิ่นว่า เอา หิวข้าว หิวข้าว เจ้เพนคือสิเป็นคนขอนแก่นแล้วจ้ะ โอ้ย มาเป็นคนอุดร มาเป็นคนอุดร 10 กว่ามื้อ พี่น้องกำลังกลับบ้าน กลับไปขอนแก่นก่อน เดือนหน้ามีบ่ เดี๋ยวดูให้นะครับพี่นุ๊ก เดือนหน้ายังไม่ออกเลยค่ะ รอบไง คิวงานยังบ่ออก เอาเดือนนี้ไม่แล้วก็อีก 20 มื้อ นี่ เจ้าด้วย อุ้ย ขอบคุณนะครับ ส่งดอกกุหลาบให้ผู้ใหญ่ด้วย มาเด้อ เดือนหน้ามาคาเฟ่ ข่อยบ่ฮู้จักซื้อเจ้าแหม ก็สิมาคาเฟ่ 29 29 ไปปทุม อันนี้ตำยัง ตำอะไรนะ ตำยัง อันนี้ตำยังนี่ อันนี้ตำยังนี่ ตำโคราช โอ้ย ตำโคราช หลายตำ โอ้ สองตำ นี่ตำปูปลาร้า โคราช คือตำปูปลาร้า อันนี้ปูปลาร้า โอ้ ก็เผ็ดแท้ แตกต่างกันปะ ก็ตำแห้งเนาะ เผ็ด เผ็ดเบิด ก็ตำซั่วตำมั่วตำลาว เพราะอันนี้เพื่อนเนาะ เรื่องที่แซ่บ แต่วิแซ่บอยู่ เรื่องหิวข้าว ชอบเช่นส้มตำใช่ไหม 4 โมงแลงอะละ ข้าวเที่ยงมันก็กิน ผมก็ได้กินข้าวพี่น้อง พิ่นได้หิวข้าวว่าซั่นเพิ่นว่า ไปหากินเด้อค่ะ ตั้งโทรศัพท์ไว้นี่แล้วย่างหากิน จอดถือเป็นมอเลยเฮา เดี๋ยวดู ลอง ไม่อยากกินปีก เปิดแก้มหมูครับ อุ้ย ไก่ฟง ไก่ฟงเลยนะคะ ไก่ฟงเลย เอาใส่ถุงกลับคือเก่า มาเร็ว ตำถั่วด้วยเหรอ อยากกินไส้กรอกอีสาน แคบหมู ไปร้านเดียวกันบ่ ร้านเดียวกันบ่ พี่ดีสวัสดีครับ แกบอกว่าไปกินไซจันแวบกินอยู่ทางผ่านครับ เขาสวนกวาง มันมีโปรบ่ไหม จับหมูเอา เนี่ยค่ะ แคบหมูอร่อยมาก อ่ะ ปัญหามันมีโปรป่ะจ๊ะ ต้องกดดูก่อน ไม่รู้ครับแล้วอาหาร ก็เดี๋ยวสิเก็บกับผม 379 บาท กดเลย อยากได้ เบิ่งไปพร้อม กินไปพร้อม แคบหมูที่อร่อยที่สุด นี่ว่าลูก เอาละฮะ ถ้าหาไปกินอ่ะ ไก่ละมุนลิ้น สั่งตำบักหุ่งเอาไปกินเด้อ ครับ ถ่ายคลิปอีก เลิศ แคบหมูอยากได้กดสั่งเอาเลยเด้อ เดี๋ยวเอาปลาแดกมาหาใช่ไหม ปลาสั่งลงหน่อย มันสวยมากเค็มๆ มันก็เดี๋ยว แคบหมู จะได้กดในตะกร้าด้วยพี่น้องเด้อ ตอนนี้หิวข้าวเด้อ บอกไปเลย คือบอกไว้ได้ว่าแซ่บแฮงแคบหมู พี่หยวนพี่แรม บอกเจ๊เพนสวยมาก ฮะ ขอบคุณค่ะ แม่น้องพอใจ แม่น้องพอใจ ไหนน้องหนู หยุดกินบ่ได้พี่น้อง มันแซ่บ อันนั้นหวานเนาะ เอาเท่าไหร่ ปลาแดกเขานัวอยู่แต่เขา ไม่หน่อยนะ ทำให้เป็นน้ำจงลง เผ็ดนะ เหยาะๆ ใส่เนาะ สิหลอดแบบ กดสั่งเด้อ เด้อพี่น้องเด้อ มากินข้าว แคบหมูอร่อยมากทุกคน กระปุกเล็กเหรอครับ เดี๋ยวเอาขึ้นให้เด้อ เล็กใหญ่กดเลยเด้อพี่น้อง เท่าไหร่เล็ก เล็กใหญ่กดเลยนะครับ น้อยใหญ่กดเลย อ่ะ เล็กขายดีมาก ใช่ กดสั่งครับ หน่อย นี่ปุกใหญ่ กินซ้ำ เป็น หนา ก็แบบ บอดไปแน่ มันถึง กิน 3 ปีครับผม มันเบิดบ่ มันบอกอะไร ปูปลาร้า การกินที่ถูกต้องคือใส่มือจ้ะ ตำบักหุ่ง ผู้ใดใส่ช้อนนี่คือมันกินไม่ถูกต้อง บ่คักเนาะ ไม่งั้นเพศนี่กินไม่ถูกต้อง แล้วใส่ช้อน ใส่มือนี่ต้องลิ้นยาวๆ เด้ ใส่มือต้องลิ้นยาวๆ โอ้โห จังบัดลม กดสั่งเลยนะครับ ฮะ ใครอยากได้กระปุกเล็ก เอิ้นสั่ง เอาอีกบ่ ข้าวเหนียวหนึ่ง ข้าวเหนียว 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 อ้าว เขาบอกอะไรอ่ะ ยังมาบอก เนาะ ข้อไก่ หนังมันเด้อ เอาไหม กูได้กินเนื้อ กินบ่ กิน มักหนังไก่ไหม รอกินหนังมัน บัดนี้เอาให้เอากิน เออ ไม่ติด รอกินหนังบัดนี้เอาให้มันเอากิน อ๋อ มันเสีย เอา ปุกเล็กปุกใหญ่สั่งเลยจ้า ปุกเล็กปุกใหญ่สั่งเลย เพราะว่าเป็นแคบหมูที่อร่อยมาก กินเพลิน อ่ะ นี่กินตัวห้อง กินได้ผู้เดียวกินเพื่อน เพื่อนคือแบบ เพื่อนคือผัวเฮา ซื้อเพื่อนบ่ เอา แล้วบ่าวมาได้ใส่ ฮะ แล้วบ่าวมาได้ใส่ แล้วบ่าวหน้าแฟนเพจเนาะ บ่เข้าใจ หมายถึงว่า ชื่อเพจ ซื้อ เราก็ได้ตั้งชื่อนี่เหรอ เอา เมื่อกี้นอนหน้า ในบ้านในเมืองเขาเจ้านอนบ้านเบิด เจ้าของนอนหน้าคนเดียว ทำไมตะกี้บ่ บ้านในคำว่าบ่าวข้าวบ่าวหยังนะ คือว่าคำว่าบ่าวเบื่อ มาดัก เอ้ย บ่าว บ่าวนอนหน้า เรามักนอนหน้า บ่ได้ว่า เขาก็มีเอื้อยน้องสองคน น้องก็อยู่เฮือนหลังใหญ่ เจ้าของกับเมียก็ออกไปอยู่หน้า นอนอยู่ท่งคือเงาะรจนาจั่งซี้นะ ออกไปอยู่ท้ายท่งท้ายหมู่บ้าน ไปสร้างกระต๊อบหลังน้อยๆอยู่ ไปนอนอยู่หน้า ก็เลยคือพ่อ เอ้ย เจ้าชื่อหยังวะ ก็เลยว่า เออ บ่าวนอนหน้า ข้อยก็เป็นรจนา ผัวข้อยก็เป็นเงาะป่า แต่ชื่อจริงๆแล้วเพิ่นชื่อว่าเพิ่น อ๋อ ชื่อ เพิ่น แล้วก็พลอย ลูกชื่อพลอย แล้วก็ชื่อเพิ่น เออ ชื่ออีหลีแล้วชื่อเพิ่น เค้กเต็มรถ บ่กล้าฮอดดับรถจ้า ผู้ใดจะไปลงละคร มีบ้านเพิ่นก็บ่เอิ้นชื่ออันอีหลีจะได้ บ้านเพิ่นก็เอิ้นบ่าวนอนหน้า บ่าวนอนหน้า บ่าว บ่าว ฮอดขอนแก่นจักโมงน้อง อยากกินเค้กแล้วน่ะ เห็นบ่อะ กินข้าวก่อนแป๊บหนึ่งค่ะ ไม่ได้กินข้าวเที่ยงอยู่แม่ 5 โมงมาต่อแถว ไปรอเลยนะคะ ตอนนี้ไปรอได้เลย 5 โมงมาต่อแถวถ่าเลย มาสาบ่ ที่แบบฟังแยกออกเยอะ บ่ทัน เออ จะนับลงตอน เพราะจะเอาไปให้ศิลปิน นะ นับตั้งตัวกับแค่ ชื่นชอบ 20 ก็จะให้ไผก็ไป 30 ศิลปิน อายุ ก็ร้องเพลงเป็นอยู่ดิ ไปรอบหนึ่งพยาบาลว่าเค้กมันได้ฮอด ที่ร้านคาเฟ่ลูกค้าก็เยอะนะคะ ก็เลยอยู่ช่วยงานก่อน ตอนนี้กำลังเดินทางค่ะ ที่หันกับใบได้ที 60 70 ยังหัน ขับเร็ว ก่อนออกมาทัวร์จีนลงค่ะ สองรถทัวร์ไง โปรไฟล์ไหน ซีแกมด้วย จองเปล่าหรือจองจริง จริง ซีแกมกินเค้กลอดช่องไหม สงสัยแกออกไปแล้ว ยังพานซื้อๆแล้วกลับไปอ่ะ บอกน้ำหนึ่งมาก เอ้า ศิลปินไปเขามานี่นี่กินอันเค้กเอา แต่ไปบอกเขามาบอกให้กิน ศิลปินฟังนะคะ ศิลปินท่านไหนที่เข้ามาดูไลฟ์สด จะได้กินเค้กฟรี ศิลปินท่านไหนที่เข้ามาดูไลฟ์สดจะได้กินเค้กฟรีหนึ่งซีแกม เพราะฉะนั้นแล้ว แต่ละบัตรฮัก กรุณาแคปหน้าจอแล้วไปบอกศิลปินท่านด้วย ไปบอกศิลปินบ้านฮักของคุณพี่ของคุณแม่ด้วยนะจ๊ะ ว่าผู้ใดเข้ามาเบิ่งไลฟ์สดข่อยจะได้กินเค้กฟรี ไม่เห็นติ๊ก ไม่เห็นอยากกินเค้กฟรี มันไม่เห็นข่อย โอ๊ย โอเค น้องพลอยแม่เพนรับไปเลยค่ะ นี่ น้องพลอยแม่เพนไปแล้ว ไปแล้ว แบบนี้ นี่ น้องพลอยแม่เพนไปแล้วค่ะ หนึ่งชิ้น สวัสดีครับ สวัสดีคุณตาโปรปิต้าด้วยครับ สวัสดีครับ พ้อกันตลอด แต่ว่าหนูไม่รู้จักชื่อเลย พ้อกันตลอดเฮ้า คุณตา สั่งซื้อนำเด้อ น้องเพนไม่พลอยหนึ่งชิ้นเหรอ ฮะ แวะเสียวมาก เสียว แมทธิว สวย สวย ฮะ ใช่เหรอ ใครจะเป็นคน หนึ่งซีแกมได้แล้ว สอง ใส่ที่แกมไม่ได้คอมเมนต์อยู่ เฮ้ย จะได้กินเค้กฟรีไหมนะ แสดงว่าเพิ่นปัดหน้าจอนี้ หรือว่าเขาไม่อยากกินฟรี เขาอยากซื้อ ต้องคอมเมนต์เด้อ ต้องคอมเมนต์ ถ้าไม่คอมเมนต์ก็ไม่ได้กิน จบแล้ว ผ่านแล้ว ไม่ได้ น้องพลอยไม่เป็นคนหนึ่ง จริงครับ แม่นอยู่แบบโปรไฟล์นางอยู่ สั่งแคบหมูก่อน เอาปลาแดกมาจ้ำเลยนะ แล้วน้ำปลาแดกคือว่ามีให้จ้ำเดียว กินไปด้วยกัน วิสั่งแคบหมูแล้ว ขอบคุณนะครับ อยากสั่งแคบหมูกดสั่งเลยนะครับ อยู่ในตะกร้า ราคาโปรราคาดีนะครับ กินนั้นกินนั่น สวัสดีแม่มินด้วยครับ แคบหมูในตะกร้า เกี่ยวกับส้มตำนะครับ กินเป็นตาแซ่บเนาะ ตาแซ่บอะครับ มาเด้อพี่ กินแค่หมูก่อน พี่อ้วนไม่กลับขอนแก่นเหรอ กำลังกลับครับพี่อ้วน เห็นในไลฟ์สดมีคนซื้อบัตร เขาบอกว่ายังไม่เข้ากลุ่มเลยครับ แอดมินอนุมัติตลอดค่ะ ถ้าเพิ่นบ่ได้เข้ากลุ่มโดนปานนี้แสดงว่าเพิ่นบ่ได้กดลิงก์ ยังไม่กดคำขอเข้ามานะคะ บางทีกดแล้วก็บ่เข้าร่วมนะ ต้องไปเช็คดูก่อนนะคะว่าข้อความเป็นขึ้นสีฟ้าไหม ถ้าสั่งเมื่อวาน วันนี้ยังไม่ได้ส่งนะคะ เพราะว่าวันนี้แอดมินมาขอนแก่นค่ะ มาสั่งไปเมื่อวานยังไม่ได้ของ ถ้าสั่งเมื่อวานกับสั่งวันนี้จะรวบรวมส่งวันเดียวก็คือพรุ่งนี้นะคะ ขายกาแฟหน่อย กาแฟกดตะกร้าหน้าโปรไฟล์ได้ด้วยครับ กาแฟสั่งที่ตะกร้าหน้าโปรไฟล์แวะได้เลยนะครับ นี่จิ้มอันผู้ให้อยู่หม่องนี้ให้ ใส่เสื้อสีน้ำตาลตัวเดียวกันก็ไลฟ์สดเลยค่ะ รอๆ ครับ โอเคค่ะ แอดมินมาขอนแก่นทั้งสามคนเลยนะคะ ใครที่สั่งวันนี้กับเมื่อวานก็จะรวบรวมส่งเป็นพรุ่งนี้ 27 นั่นแหละ ไลฟ์สดแล้วก็สิฟ้าวเมือไปแพ็คของให้พี่น้องเนาะ เอาก็คืออะไร เบิด จาเสียบ ใช่ค่ะ มันเป็นกระโดแหมมันบอก มันลืมใส่ชูรสหรือเปล่า แคบหมูสั่งในตะกร้าเลยนะครับ หยัง ว่าไปเช้าเป็นหยัง ฮะ สวัสดีครับ พี่แนนซี่ สวยทั้งสองคนค่ะ เอาอีกปะ ไม่จริงเอาอีกปะ หิวข้าว ไปแล้ว ขนาดกินจนอิ่มยังไม่ได้เบิดอยู่ อันอิ่มอยู่หิวนำมาสั่น แอนนี่ว่า แอนนี่ว่า เบิดอีหลีเหรอวะ เบิดจะฮีจะหอด เบิดบักคักเลย เบิดบักคักเลยแม่ ว่าเวลาขี้ฮ้าย แม่ว่าบาปอะ โอ้ย โอเคทุกคน เดินทางต่อก่อนนะครับ เจอกันขอนแก่นจ้า ใครอยากกินเค้กมา โรงละครนะจ๊ะ บ๊ายบาย